హలో ఫ్రెండ్స్, వెల్కమ్ టు వర్కర్స్. మనం ఈ వీడియోలో ఐటీఐ వాళ్ళకి అయితే ఒక అప్రెంటిస్ నోటిఫికేషన్ ఓపెన్ అయింది. దానికి కావాల్సిన డీటెయిల్స్ ఏంటి, ఎలా ఆన్లైన్ అప్లికేషన్ చేయాలి మొత్తం చెప్తాను నేను. వీటన్నిటికన్నా ముందు నా ఛానల్ కనుక మీరు కొత్తగా కలిసి సబ్స్క్రైబ్ చేయండి. నా ఛానల్ పేరు క్రియేటివ్ వర్కర్స్ అండ్ ప్లేలిస్ట్లో మనకి గవర్నమెంట్ జాబ్ నోటిఫికేషన్ ఉంటుంది. అందులో మొత్తం అన్ని చూసారు కదా. ఈ ప్లేలిస్ట్ ఓపెన్ చేస్తే మీకు అన్ని గవర్నమెంట్ జాబ్ నోటిఫికేషన్ ఉంటాయి. పాస్ట్ ఉంటాయి, ప్రెసెంట్ రీసెంట్ కూడా అన్నీ కూడా ఉంటాయి. సో లేట్ చేయడం వీడియోకి వెళ్ళిపోతాం. లెట్ స్టార్ట్ ద వీడియో. ఓకే, చూస్తున్నాం కదా, మనకి ఏదైతే రైల్వే నుంచి ఒక నోటిఫికేషన్ ఓపెన్ అయింది. రైల్వే రిక్రూట్మెంట్స్ అంటే నార్త్ ఈస్ట్ రైల్వే గోకాపూర్. ఓకే, ఇది నోటిఫికేషన్ ఎప్పుడు ఓపెన్ అయిందంటే 3వ తారీఖు 7/2023 నోటిఫికేషన్ ఓపెన్ అయింది. అండ్ లాస్ట్ డేట్ మనకి 2వ తారీఖు వచ్చిందన్నది 8 నెలల టైం, నియర్లీ ఒక 1 month టైం ఇచ్చారు అప్లై చేయడానికి. దీనికి మనకి వేకెన్సీ అనేది 1104 వేకెన్సీ ఇచ్చారు. యథావిధిగా దీనికి అయితే ఎగ్జామ్ ఉండదు, మెరిట్ లిస్ట్ మీద తీస్తారు. కంగారు పడవద్దు. మనకి ఇది వచ్చిన ట్రేడ్స్ ఇవి. అండ్ ట్రేడ్ పరంగా మెకానికల్ వర్క్షాప్ కింద వచ్చే అంటే ఫిట్టర్ వస్తుంది, వెల్డర్, ఎలక్ట్రీషియన్, కార్పెంటర్, పెయింటర్, మెకానిస్ట్. అలాగే ప్రతి ఒక్క ట్రైనింగ్ పీరియడ్ కోర్స్ కూడా 1 year ఉంటుంది, 2 years కాదు. కమింగ్ టు ద సిగ్నల్ వర్క్షాప్ గోకాపూర్ వచ్చేసరికి ఫిట్టర్, మెకానిస్ట్, వెల్డర్, కార్పెంటర్, టర్నర్ సారీ. నెక్స్ట్ వచ్చేసి బ్రిడ్జ్ వర్క్షాప్ గోకాపూర్ కనుక వచ్చేసరికి ఫిట్టర్, మెకానిస్ట్, వెల్డర్. అంటే వాళ్ళ యొక్క సబ్ కింద వచ్చేసరికి ఇది మెయిన్ అండి. దాని కింద పనిచేసేవారు అంటే దానికి ట్రేడ్స్ బట్టి ఫిట్టర్, వెల్డర్, కార్పెంటర్, ఎలక్ట్రీషియన్, పెయింటర్, మెకానికల్ వర్క్షాప్ వచ్చేసరికి ఆ విధంగా ఇచ్చారు. ఓకే, ఇదైతే మనకి మ్యాండేటరీ కాదు. కమింగ్ టు ద నెక్స్ట్, దీనిలో మనకి రిజర్వేషన్ ఉంటుందండి. ఎవరైతే దివ్యాంగ్ PWD వారికి అయితే 4% రిజర్వేషన్ అయితే ఇవ్వడం జరిగింది. అండ్ ఎక్సర్వీస్ మనకి అయితే 3% ఇచ్చారు. అండ్ కమింగ్ టు ద ఏజ్ లిమిట్, దీనికి 15 సంవత్సరాలు దాటి ఉండాలి, 24 సంవత్సరాలు దాటి ఉండకూడదు. ఆన్ ద డేట్ అంటే 2/8/23 ఆ డేట్కి ఖచ్చితంగా మీకు ఆ డేట్ ఏజెస్ మధ్యలో ఉండాలి. ఇన్కేస్ అప్ అయినా డౌన్ అయినా మీకు యాక్సెప్టబుల్ కాదు. ఇన్కేస్ ఏజ్ రిలాక్సేషన్ కూడా ఉంది. SC, ST వారికి అయితే 5 సంవత్సరాలు, OBC వారికి అయితే 3 సంవత్సరాలు, అండ్ దివ్యాంగ్ అంటే ఈ PWD వారికి అయితే 10 years అండి మ్యాక్సిమం. ఎడ్యుకేషన్ క్వాలిఫికేషన్ వచ్చేసరికి ఖచ్చితంగా మీకు 10th క్లాస్ అండ్ ITI కూడా 50% దాటి ఉండాలి మినిమం అండి. ఈ నోటిఫైడ్ ట్రేడ్ మీరు ఏదైతే ట్రేడ్ చేశారో అది ఖచ్చితంగా క్వాలిఫై ఉండాలి. ఎప్పటికల్లా అంటే 3వ తారీఖు 7 నెల, ఈ నెల 3వ తారీఖు కల్లా మీరు క్వాలిఫై అయిపోయి ఉండాలి. పాస్ అయ్యి సర్టిఫికేట్స్ మీ చేతికి వచ్చి ఉండాలి, లేదంటే నాట్ యాక్సెప్టబుల్. ఎందుకంటే డాక్యుమెంట్స్ అప్లోడ్ చేయాలి కదా. అండ్ ఫిజికల్ స్టాండర్డ్కి వచ్చేసరికి హ్యావ్ టు సబ్మిట్ అ మెడికల్ సర్టిఫికేట్. అంటే మెడికల్ ఆఫీసర్ ఆథరైజ్ ఏదైతే ఫామ్ ఇచ్చారో ఆ ఫామ్ పరంగా మీరు మెడికల్ సర్టిఫికేట్ ఫిల్ చేసి ఇవ్వాలి వాళ్ళకి. మెడికల్ సర్టిఫికేట్ అంటే ఈ పర్టికులర్ మెడికల్ సర్టిఫికేట్ యొక్క డాక్యుమెంట్ నేను నాకు డిస్క్రిప్షన్ పెడుతున్నాను. అలాగే ఆన్లైన్ అప్లై డిస్క్రిప్షన్ని ఈ పర్టికులర్ అంటే డేటాకు డిస్క్రిప్షన్ లింక్స్ పెడతాను, చెక్ చేయండి ఒకసారి. ఇంకా ఎవరైనా నోటిఫికేషన్ అప్లై చేయాలనుకున్నా, లేకపోతే మీ ఫ్రెండ్స్ ఎవరైనా అప్లై చేయాలనుకున్నా వాళ్ళకి షేర్ చేయండి. అండ్ ఫిజికల్ స్టాండర్డ్ వచ్చేసి చెప్పేసాను, మెడికల్ ఆఫీసర్ ఇచ్చిన ఫామ్ ఫిల్ చేయాలి. అండ్ ప్రాసెసింగ్ ఫీజు అయితే 100 రూపీస్ పే చేయాలి. ఖచ్చితంగా 100 రూపీస్ పే చేస్తే అప్లికేషన్ మన యాక్సెప్ట్ అవుతుంది. ఎవరికైతే ఫీజు ఉందంటే SC, ST, దివ్యాంగ అండ్ ఉమెన్స్కి అయితే ఫీజు అయితే లేదు. అది చాలా బాధ అనిపిస్తుంది. ఎందుకంటే వాళ్ళకి మాత్రం అయితే మెయిల్కి మాత్రం ఎందుకు ఉందని చెప్పేసి. అండ్ కమింగ్ టు ద మోడ్ ఆఫ్ అప్లికేషన్ వచ్చేసరికి 100 రూపీస్ పే చేయాలి. బిఫోర్ సబ్మిటింగ్ ఆన్లైన్ అప్లికేషన్ సబ్మిట్ చేసే ముందే మనం 100 రూపీస్ పే చేయవలసి ఉంటుంది, లేదంటే వాళ్ళు అసలు అప్లికేషన్ తీసుకోరు. అది రిజిస్ట్రేషన్ కాదు, అప్లికేషన్ లాగిన్ అయ్యి పే చేసేటప్పుడు డాక్యుమెంట్స్ తీసుకొని 100 రూపీస్ పే చేయాలి. ఓకే, అది సెకండరీ. మోడ్ ఆఫ్ సెలెక్షన్ వచ్చేసరికి ఇన్ ద బోత్ మెట్రికులేషన్ 50% ఉండాలి. అలాగే ITI కూడా ఈక్వల్ బోత్ ఆఫ్ వెయిటేజ్ ఉండాలి. ఎగ్జామ్ అయితే లేదు, యాజ్ ఇట్ ఈస్గా మోడ్ ఆఫ్ సెలెక్షన్ అనేది. అండ్ నెక్స్ట్ మనకి ట్రైనింగ్ స్టైఫండ్ అనేది యాజ్ పర్ రేట్స్ మన గవర్నమెంట్ రూల్స్ ప్రకారం స్టైఫండ్ ఇస్తారు. ఇంక మధ్యలో కనుక మీరు కనుక మానేస్తే ఆ స్టైఫండ్ యాజ్ ఇట్ ఈస్గా వాళ్ళకి ఇచ్చేయాలి. వాళ్ళకి ఇవ్వకపోయినా వాళ్ళకి ఫైన్ అయితే వేస్తారు మీకు. 90% మారకుండా ఉండడానికి ట్రై చేయండి. సో ఇది నోటిఫికేషన్ అండి. మీకు చెప్పాను కదా, డాక్యుమెంట్ అంటే మెడికల్ ఆఫీసర్ ఈ విధంగా ఉంటుందండి. ఫిట్నెస్, మెడికల్ ఫిట్నెస్ సర్టిఫికేట్ ఫర్ స్టాండర్డ్ ఫిజికల్ ఫిట్నెస్ అండి. ఈ పర్టికులర్ దీనైతే మీరు ఫిల్ చేయవలసి ఉంటుంది, డౌన్లోడ్ చేసుకొని. ఓకే, నోటిఫికేషన్ మనకి ఎలా ఉంది, అప్లై ఎలా చేయాలంటే లింక్ అనేది మనకి ఈ విధంగా ఉంటుంది. వెబ్సైట్ ఉంది. వెబ్సైట్ కిందకు వచ్చేస్తే ఇక్కడ టిక్ మార్క్ క్లిక్ చేయండి. టిక్ మార్క్ క్లిక్ చేసి ప్రొసీడ్ క్లిక్ చేస్తే నెక్స్ట్ వెళ్తుంది. ఇందులో మనకి చూపిస్తుంది ఏ ట్రేడ్స్ ఎన్ని వేకెన్సీ ఉందని చెప్పేసి స్లాట్స్ అనేవి మీరు చెక్ చేసుకుని మీరు ఏ ట్రేడ్కి అప్లై చేస్తారు ట్రేడ్కి అప్లై చేసుకొని ఇక్కడ టిక్ మార్క్ క్లిక్ చేసి ప్రొసీడ్ క్లిక్ చేసిన తర్వాత మీకు ఏ ట్రేడ్ పెడుతుంది. ఫర్ ఎగ్జాంపుల్ ఫిట్టర్ సెలెక్ట్ చేసి నెక్స్ట్ క్లిక్ చేస్తే ఇక్కడ మీరు ఏమన్నా వికలాంగులు అడుగుతుంది, వికలాంగులు టెస్ట్ క్లిక్ చేయండి, లేదంటే నో క్లిక్ చేయండి. మళ్ళీ అడుగుతుంది, కరెక్ట్గా చెక్ చేసుకోండి. నో అయితే నో, ఎస్ఐ క్లిక్ చేసి కంటిన్యూ క్లిక్ చేస్తే మీకు ఇక్కడ టిక్ మార్క్ క్లిక్ చేయండి, ఎస్ఐ అండర్స్టూడ్ అని చెప్పేసి. ఇక్కడ మీ క్యాండిడేట్ నేమ్, జెండర్, ఈమెయిల్ ID, ఫాదర్ నేమ్, రీజియన్, కన్ఫర్మ్ మెయిల్ ID, మొబైల్ నెంబర్, ఆధార్ నెంబర్, మదర్ నేమ్, కమ్యూనిటీ,
ఎక్స్ సర్వీస్ మెన్ కన్ఫర్మ్ మొబైల్ నెంబర్, నియరెస్ట్ రైల్వే స్టేషన్, అలాగే మీరేంటి ఇంక 7 ఏమైనా వాటి సంబంధించిన లేదంటే పెట్టండి, ఏజ్ వెరిఫై చేయండి. ఇక్కడ అడ్రస్ లైన్ 1 ఎంటర్ చేయండి, లైన్ 2 ఎంటర్ చేయండి. మ్యాండేటరీ ఫీల్డ్ రెడ్ కలర్ పెట్టిది మ్యాండేటరీ ఫీల్డ్ ఖచ్చితంగా ఎంటర్ చేస్తే నెక్స్ట్ పేజ్కి వెళ్తుంది. లైన్ 2 అలాగే మీ విలేజ్ అయితే విలేజ్, స్టేట్, పోస్ట్ ఆఫీస్, డిస్ట్రిక్ట్, పిన్ కోడ్ ఎంటర్ చేసినంత సేమ్ యాజ్ ఇట్ ఈస్ ఈ అడ్రస్ ఎవరైతే టిక్ మార్క్ క్లిక్ చేస్తే ఆటోమేటిక్గా కాపీ పేస్ట్ అయిపోతుంది. ఇక్కడ 10th క్లాస్ ఇన్ఫర్మేషన్ ఎంటర్ చేయండి, మెట్రిక్ క్లాస్ మీ హాల్ టికెట్ నెంబర్ అండ్ మీది ఏ బోర్డు, స్టేట్, సెంట్రల్ ఏదైతే బోర్డు సెలెక్ట్ చేయండి, స్పెసిఫిక్ బోర్డు కూడా అడిగేది మెన్షన్ చేయండి అక్కడ. ఇక్కడ మార్క్స్ అప్ మీకు ఎంత వచ్చాయి అండ్ మ్యాక్సిమం మార్క్స్ ఎంతకి పర్సంటేజ్ పాసింగ్ ఇయర్ మెన్షన్ చేయండి. అలాగే ఐటీఐ యొక్క ఇన్ఫర్మేషన్ కూడా ఐటీఐ సర్టిఫికేట్ నెంబర్, మార్క్స్ అప్ ఎంత వచ్చాయి, మ్యాక్సిమం ఎంత మార్క్స్కి ఎంత వచ్చాయి, ఇక్కడ ఎంత వచ్చి రాయాలి, ఇక్కడ ఎంత రాయాలి, ఇక్కడ పర్సంటేజ్ రాయాలి, పాసింగ్ ఇయర్, ఇన్స్టిట్యూట్ ఆఫ్ ఐటీఐ. ఇక్కడ టిక్ మార్క్ క్లిక్ చేసి ఇక్కడ క్యాప్చర్ కోడ్ అంటూ చేసి కంటిన్యూ క్లిక్ చేస్తే మళ్ళీ మీకు పాపప్ అవుతుంది ఆ పేజ్. అంటే నాకైతే ఐటీఐ డీటెయిల్స్ లేకపోవడం చేయలేకపోతున్నాను. సో మీకు మళ్ళీ ఒక పర్టికులర్ ఇన్ఫర్మేషన్ పాపప్ అవుతుంది. ఎంటర్ చేసి మీరు కరెక్ట్ అయినా చెక్ చేసుకోమంటుంది, చెక్ చేసుకొని సబ్మిట్ చేయండి. మీకు మెయిల్ ఐడి, పాస్వర్డ్ అనేది మీకు మెయిల్కి వెళ్తుంది. ఆ తర్వాత ఇక్కడ లాగిన్ అనే వెబ్సైట్కి వెళ్ళిపోద్ది. లాగిన్ అనే వెబ్సైట్కి వెళ్ళిన తర్వాత ఇక్కడ అప్లికేషన్ నెంబర్ వస్తుంది, పాస్వర్డ్ ఎంటర్ చేయాలి, ఇక్కడ క్యాప్చర్ కూడా ఎంటర్ చేయండి. ఎంటర్ చేసి లాగిన్ క్లిక్ చేస్తే మీకు పర్టికులర్ డీటెయిల్స్ అడుగుతుంది, అప్లోడ్ చేయమంటుంది, డాక్యుమెంట్స్ అన్ని అప్లోడ్ చేయమంటుంది. డాక్యుమెంట్స్ అప్లోడ్ చేసేయండి, అప్లోడ్ చేసేసి పేమెంట్ చేసేయండి, సబ్మిట్. అక్కడ స్టేటస్ అనేది ఇక్కడ ఈ పర్టికులర్ ఏరియాలో మరి స్టేటస్ చూపిస్తుంది సక్సెస్ఫుల్ కాదన్నది. ఇది ఈ విధంగా అయితే మీరు రైల్వే రిక్రూట్మెంట్స్ నార్త్ ఈస్ట్ రైల్వే నోటిఫికేషన్ అప్లోడ్ చేసుకోవచ్చు. ఐటీఐ వాళ్ళకి మాత్రం అవకాశం ఉంటుంది. సో ఇది నోటిఫికేషన్ అండి. ఈ పర్టికులర్ విధంగా మీరు అప్లై చేస్తే కరెక్ట్గా అప్లై చేస్తే. సో మరి ఇంకేమైనా ఈ వీడియో గురించి డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. అలాగే నా ఛానల్ కనుక మీరు కొత్త అయితే ఖచ్చితంగా సబ్స్క్రైబ్ చేయండి. అండ్ వన్ మోర్ థింగ్ ఏంటంటే నా ఛానల్ అయితే 2.2K అయితే రీచ్ అయింది. చాలా హ్యాపీగా ఫీల్ అవుతున్నాను నేను. కాకపోతే ఏంటంటే ఇంకా ఎక్కువ మందికి నా ఇన్ఫర్మేషన్ షేర్ అవ్వదు. ఎందుకంటే ఎలా షేర్ అవ్వట్లేదు అంటే వ్యూస్ చాలా తక్కువ వస్తున్నాయి. ఎంతమంది చూస్తే అంతమంది షేర్ ఏంటి అర్థం. నా కంటెంట్ ఏంటంటే అందరికి హెల్ప్ చేయడం, అది ఎడ్యుకేషన్ పరంగా ఏమనండి, ఏదైనా పరంగా ఏదైనా కావాలండి. ఇంకా ఎక్కువ మందికి ఇంకా సపోర్ట్ చేస్తాను నాకు కోరుతూ మరిన్ని వీడియోస్ మీకు ముందుంటాను. ఈ వీడియో నచ్చితే ఎండింగ్లో ఖచ్చితంగా లైక్ చేయండి గైస్. అండ్ స్టే ట్యూన్డ్ టు క్రియేటివ్ వర్కర్స్. హ్యావ్ ఎ నైస్ డే గైస్.